ములుగు జిల్లా జెడ్పీ చైర్మన్ కుసుమ జగదీష్ గుండెపోటుతో మరణించిన విషయం తెలిసినదే. నేడు అంత్యక్రియల ఏర్పాట్లను శిశు సంక్షేమ శాఖ మంత్రి సత్యవతి రాథోడ్ పర్యవేక్షించారు. ములుగు జిల్లా మల్లంపల్లిలో జెడ్పీ చైర్మన్ కుసుమ జగదీష్ అంత్యక్రియల కార్యక్రమం ఏర్పాట్లను పరిశీలించిన మంత్రి సత్యవతి రాథోడ్ సిబ్బందికి అధికారులకు పలు సూచనలు చేశారు. ఉదయం కుసుమ జగదీష్ పార్థివ దేహానికి పూలమాలలు వేసి నివాళులు అర్పించి ప్రగాఢ సానుభూతిని తెలియజేశారు. అనంతరం వారి కుటుంబ సభ్యులను ఓదార్చి ధైర్యం చెప్పారు. ఈ కార్యక్రమాన్ని బీఆర్ఎస్ వర్కింగ్ ప్రెసిడెంట్ ఐటీ పురపాలక శాఖ మంత్రి కేటీఆర్ హాజరు కానున్న నేపథ్యంలో భద్రత బలగాల ఏర్పాట్లపై జిల్లా ఎస్పీ, కలెక్టర్ అధికారులకు మంత్రి ఆదేశాలు జారీ చేశారు.